자, 여러분은 생우유 먹으세요. 저는 데핀 우유가 좋아요. 자, 우유를 한번 데펴 보겠습니다. 자, 시기씨, 네. 여러분, 일탄일탄 따로 하게 된 이유가 시기씨가 실수로 눌렀어. 양해 부탁드려요. 자, 다음부터는 제가 찍어야겠네요. 정말 네. 시기씨가. 자, 우유를 데펴보겠습니다. 색깔. 이걸 이렇게 색깔을 바꿔야지 이렇게 바뀐 것처럼 나와. 네. 자, 우유 넣고 삑 치크 삑 치크 삑 치크 삑 치크 삑 치크 삑. 조용히. 전자레인지야. 왜 웃어요, 시기씨? 조용히 좀 하세요, 시기씨. 전자레인지가 조용히 하라고 하면 조용히 해요. 내가 버튼을 돌려야지. 데핀 우유 먹을래? 데핀 우유 드세요. 자, 그래요. 지금까지 전자레인지였습니다. 전자레인지야, 인사해. 안녕. 감사합니다. 안녕. 저희는 다음 영상에 더 재밌게 돌아올게요. 안녕. 저 갑니다.